ข่อยมีเรื่องสิเว้าให้เจ้าฟัง ข่อยไปตลาดนั่น ซุมอยู่ตลาดนั่นเว้าพื้นเจ้าแหมอีแม่ เอ้า เว้าพื้นว่าจั่งใดล่ะ แม่คองนั่นไปเฝ้าแต่พ่อใหญ่ฮิโน ข้าวแลงแกงงายนี่ บ่ฮู้จักเฮ็ดสู่ลูกสู่ผัวกิน ว่าซั่น เฮาน่ะยากแท้เด้อ แต่ละมื้อน่ะ ผัวเมียอยู่นำกัน ก็ต้องซ่อยกันตั่ว สิมาว่าเฮาบ่เฮ็ดอิหยังซ่อยได้จั่งใด ลาวเฮ็ดหยังซ่อยเจ้าแหน่ล่ะอีพ่ออยู่เฮือน เอ้า ตื่นขึ้นมาลาวก็นึ่งข้าว เป่าไฟ ล้างถ้วยล้างชาม หลังจากนั้นลาวก็ไปถูบ้าน เฮาซักผ้าแล้วแล้ว มื้อแลงมาเฮาก็ไปรีดผ้า ที่เขาเจ้าเว้าให้เจ้าหั่นน่ะ มันแม่นความเขาเจ้าอยู่บ่บัดนี้ เออ อย่ามาเว้าพื้นกันเถาะ เฮือนเฮาน่ะแบ่งเวรกันเรียบร้อย ดีเนาะ มีการแบ่งเวรกันพุ้นน่ะ แล้วเวรอีพ่อมื้อนี้ลาวเฮ็ดหยังแหน่ เอ้า ลาวกะนึ่งข้าว เป่าไฟ เฮ็ดแนวอยู่แนวกิน ล้างถ้วยล้างชาม แล้วก็ซักผ้า เออ แล้วเวรอีแม่ล่ะ มื้ออื่นบ่ บ่แล้ว บ่แม่นมื้ออื่น มื้อใดซั่น ชาติหน้า